ส้ม แม่ย่าจ่งส้มปลาน้อยไว้ให้กินค่ะ แซ่บ มาเบิ่งดู ส้มปลาน้อยนะ นี่หมากพริกนี่ เพิ่นเฮ็ดขายนี่ เฮ็ดแล้วแล้วก็ใส่ถุงขายค่ะ ถุงละ 10 อันนี้จ่งไว้ให้ลูกใภ้กินค่ะ ไว้ให้ลูกใภ้ซิม กินแล้วนะ เบิ่งดู ปิ้งนกนี่ เดี๋ยว เทเบิ่ง เทเบิ่ง ปิ้งนกนี่ เทเบิ่งก่อนนะ เบิ่งดู เบิ่งสิเทนะ ไปกินหมากพริก อู้ เฮ้ย ใส่เบิ่งดู อื้อหือ อู้ สงสัยสิส้มแล้วแหละย่า ส้มขนาด ส้มแล้วเนี่ย เทลงเลย เทลงเลย ส้มขนาดเลย เออ นะ อันนี้ส้มปลาน้อยที่เพิ่นเฮ็ดนั่นแหละค่ะ พี่น้องค่ะ เฮ็ดแล้วก็เอาไปขาย อันนี้จ่งไว้ให้เด้อค่ะ เพิ่นจ่งบอกสาวน้อยมาเอาหลายมื้อแล้ว สาวน้อยบ่ได้มาเอาค่ะ เบิ่งเดี๋ยวสาวน้อยสิจ้ำเบิ่งเด้อค่ะ คืนเดียวมันไปขาย โอ้ หอม แม่ย่าเพิ่นเฮ็ดคักๆ นะคะ สะอาดสะอาด แล้วเต้ามันบ่อยากบ่ เบิ่งดู เบิ่งดู ฮะ ปิ้งนกพุ้นนะ ปิ้งนก โอ้ย โตหนึ่งบ่ เออ โตหนึ่งแบ่งลูกเขยนำ แบ่งแล้ว แบ่งเขาเลย แบ่งให้กินเมิดสุผู้สุคนค่ะ เอาไปให้ลูกเขยนำตอนหนึ่ง อันนี้มาเสียไว้ให้ลูกชายกิน บ่กินดอก เราบ่กินดอก เอาเจ้ากินเลย เจ้ากินเลย บ้านนอกเขาก็แบบนี้แหละค่ะพี่น้องค่ะ แม่ย่าเพิ่นเฮ็ดหยังเพิ่นกะเอามาสู่กิน เบิ่ง สาวน้อยสิปั้นข้าวก่อนนี่ค่ะ อันนี้ข้าวเหนียวนี่ข้าวเหนียว เบิ่งสาวน้อยสิปั้น บ่ เราบ่อยาก เราบ่อยาก เราบ่อยู่ เราบ่อยู่ เบิ่งสาวน้อยสิ บ่อยากบ่ สาวน้อยสิจ้ำเบิ่งเด้อค่ะ จ้ำเบิ่งค่ะ นี่ ข้าวเหนียวค่ะ อุ้ย คำใหญ่ๆ คำใหญ่ๆ จ้ำเปิ่มๆ ใช่ ต้องปิ้งนก พุ้นน่ะ อื้อหือ ปกติสาวน้อยก็สิคั่ว สิล่นก่อนแล้วค่อยจ้ำ แต่ว่าบ่ล่นก็ได้ค่ะ เพราะว่ามันส้มแล้วเนาะ จะไปขาย เนี่ย มึงดู มึงดูเนี่ย เอาแล้วเป็ดจะไปขาย มันเป็นจังไปขาย มึงดู อื้อหือ คำบักใหญ่ นกเพชร นกเพชร อื้อหือ การบักเผ็ดตาม อื้อหือ สุดยอด บักเผ็ดอ่อน บักเผ็ดปานใดคะ ต้องได้หน่วยเผ็ดๆ เนาะ จ้ำมึงดู จ้ำมึงดู จ้ำตาบ่ จ้ำมือมา กินข้าวค่ะพี่น้องค่ะ เอาเบิ่ง เบิ่ง เบิ่ง จ้ำเบิ่ง จ้ำเบิ่ง มีคนมา เดี๋ยวแป๊บนึงลูก แป๊บนึง อ่ะ นี่ข้าวนะ เออ อ่ะ เออ ให้แม่ย่าจะ โอ้ คำใหญ่โพดเพิ่นว่า อ่ะ เบิ่งดู แซ่บบ่ เจ้าของเฮ็ดเอง แซ่บบ่ เออ ปลานี่จังแซ่บ ปลานี่จังแซ่บ ต้องเอาไว้ให้มันส้มเนาะย่าเนาะ ส้มโว้ย ต้องไว้ให้มันส้มคักๆ เนาะ ต้องให้มันส้มคักๆ ค่ะพี่น้องค่ะ โอ้ย มันสิแซ่บ เบิ่งสาวน้อยสิกินอีกคำหนึ่งก่อน มาเด้อ ผู้ใดผ่านมาก็มาแวะกินส้มปลาน้อยนำสาวน้อยค่ะ นี่จ้ำคำใหญ่ๆ ค่ะพี่น้องค่ะ มา ของแซ่บอีสานบ้านเฮา มักเผ็ดตามอีกคำหนึ่ง มา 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 กินนำกันกับแม่ย่า แซ่บ แซ่บ คลิปนี้ก็พาพี่พาน้องมากินส้มปลาน้อยค่ะ ผ่านมามากินนำกันเด้อ แซ่บๆ เมนูแซ่บของอีสานบ้านเฮาจ้า โอเค ปลาซิว เดี๋ยวขอกินต่ออีกก่อน ปลาซิวเพิ่นว่านะ ปลาซิว ส้มปลาซิว อ่ะ บ๊ายบาย ยิ้มให้พี่น้องเบิ่งก่อน ยิ้ม บ๊ายบาย ไปแล้วค่ะ เดี๋ยวสิขอกินส้มปลาน้อยต่อซะก่อนค่ะ มึงบ่กินบ่นก